สั้นตอกสั้นหนูนะครับ ตอกเรียกหนูนะครับ เอาไปเฮ็ดเองนะครับ เอาไปเฮ็ดเอง นี่คือรายละเอียดนะครับ ตอกที่เอาผมคัดออกนะ ฮะ มาแล้วนะครับ เส้นตอกนะครับ พี่น้องถามเข้ามาหลายนะครับ เอาใจสายตอกนะครับ สายสั้นตอกสั้นหนูนะครับ ตอกเรียกหนูนะครับ เอาไปเฮ็ดเองนะครับ เอาไปเฮ็ดเอง เอาไปเข้าด้ามเองนะครับ ไปลองฝีมือของมึงนะครับ ฝีมือจะดีส่ำใดนะครับ ซื้อเขามา สั่งเขามา มันบ่เข้านะครับ เอาไปลองเฮ็ดเองโลดนะครับ เอาไปลองเฮ็ดเองนะครับ ตอกสั้นหนูนะครับ ผู้ใดอยากได้ นี่ขายเป็นชุดนะครับ มัดหนึ่งนี่ครับ 100 เส้นนะครับ 100 เส้นนี่เฮ็ดได้สองคู่พุ้นนะครับ สองคู่เลยนะครับ ผมบอกไว้ก่อนนะครับ สองคู่นะครับ ราคารวมส่งนะครับ พี่น้องสนใจทักเข้ามาทางเพจนะครับ มีบ่หลายนะครับ มีส่ำนี้นะครับ ก็น่าจะ 100 ชุดนะครับ 100 ท่านนะครับ ผู้ใดอยากได้ทักเข้ามานะครับ ด่วนๆ นะครับ ด่วนๆ ส่วนตอกนะครับ ใบคัดถิ่มนะครับ นี่ใบคัดถิ่มนะครับ พี่น้องมึงนะครับ กองนี้นะครับ ใบคัดถิ่มอยากได้นะครับ ก็ทักเข้ามานะครับ ราคาใบคัดถิ่มนะครับ เดี๋ยวผมจะลงให้นะครับ ตัวนี้ใบงอนะครับ ใบงอนะครับ เทื่อบ่อยากเอาไปใส่เฮ็ดตอกสั้นหนู เทื่อพี่น้องเห็นประโยชน์ของมันว่าเอาไปเฮ็ดหยังได้นะครับ ก็ทักเข้ามานะครับ แต่ส่วนนี้นะครับ เป็นตอกสั้นหนูนะครับ ใบตอกนะครับ ไป พี่น้องเอาไปลองมึง นะ นี่คือรายละเอียดนะครับ ตอกที่เอาผมคัดออกนะครับ ก็มีน้อย แล้วก็มีน้อย แล้วก็มีงอแค่นั้นนะครับ นี่คือรายละเอียดนะครับ นี่ก็จะประมาณนี้นะครับ นี่นะครับ น้อย งอนะครับ งอกับงอ มีงอน้อย งอหลายนะครับ ปะปนกันไปนะครับ นี่คือคัดออกนะครับ เอาไว้ใช้ประโยชน์อย่างอื่นนะครับ พี่น้องที่อยากได้ หรือว่าเห็นมีประโยชน์อย่างอื่นนะครับ ถ้าอยากได้ก็ทักเข้ามานะครับ อยากได้นะครับ รายละเอียดนะครับ ตอกคัดออกนะครับ ตัวนี้